জয় শ্রীরাম, জয় হনুমান, জয় সনাতন। প্রিয় ভক্তগণ, আজকের ভিডিওতে মধুর কণ্ঠে মন্ত্রপাঠ করবেন রাহুল আচার্য। শুনুন, শ্রবণ করুন হনুমানজির ধ্যান মন্ত্র। এই মন্ত্র নিয়মিত জপ করলে রোগ নিরাময় হয়। এই মন্ত্র নিয়মিত জপ করলে আর্থিক উন্নতি হয় বলেই জানা যায়। তাহলে দেরি কিসের, এখনই শুরু করুন। জয় হনুমান। ॐ ऐं ह्रीं हनुमते श्रीरामदूताय नमः। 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 ॐ
श्रीरामदूताय नमः। ॐ ऐं ह्रीं हनुमते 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 श्रीरामदूताय